总有伤，英勇前进未能幸免，总有伤。一生太短，就来让我将每秒延长。渺小的我偏最坚强。如你亦明白我，你亦曾遇过，命里不可改写的过错，又像经过战火，从那转没过。请抬头，别再躲。如你愿陪着我，痛亦陪着过，旧记忆似突然解了锁，不需要再背负那折磨，难非反昨日也可重新开始过。anh chú chất lên là bay đường chưng, tại anh mình bắt từ nào để kiếm đồng năng chăng tiê, bậc cho mình anh nhà cá chén này, tại sắp phải rồi bận đó, miễn anh chờ rùm, áo cá chén này nâng hạ sắp phải rồi, sắp ăn kết bể lịch khné anh nằm bay vậy tê, tí na miễn nằm nại, tí nút miễn cá chỉ chọn, khi mình bấm tiền nè, lục tre tại sắp khi mình tê, men, ba này sấy bỏ bớt bỏ đặc cật, cho mình chặt luôn này sấy, ê, trò mặn, mày dùm mày lấy, doctor ha, con mà chăn đòn hay, quạt nâng mày nói bon chén tiệt tê, mà đam miễn pro tại cam giang ní, con chú ba chết với anh mình trầm trơi.มองกระดาษครุ่นนะฮะปู่ยิงเสือปีมาดามแบบนี้ก็ทำเอ็ดซื้อดังตีไอ้จับดามครุ่นให้ฮะครุ่นไอ้กระดังนะยำตั้งแต่ท่านมันไอ้ตีเมียนเชียมมองก็อ้อยเชียงเชียมให้มันบานทีไอ้ตรอมันทีฉันนอนอาซิงแต่ไปเต้อาซิงอาซิงระบบสังสิงเมียนกาฉลองเมรุกบรรดาลเกลือเลือดสูดวิอาจยังเมียนพอปีบ่าฉันการณ์นี้ถุนถุนนะอาจจะการจมือเลือดสามคู่ช่อมันอันยาได้เก๋เจนปีแปดเตี้ยเพราะมันเนี่ยได้จูนลานอ้อยขยมเกสำคัญนะตามด่านเกอ้อยขยมพองยังดังหายยังเตะเก็บอาการนี้เตะกาเปลี่ยนยุบหมดเลยตุกเรื่องนี้ยังจัดแกเอาไว้ได้สำคัญนะเป็นนี่ไอ้เตะจะจีบบ้านบ้องสมรักสันเตยอองคุณมันไหนทีลูกสิงแบบนี้รอแต่ลึกเหม็นทีมันเหม็นเลือกตีมวยตีบ้านเมียนมนุกับใบเกกัวตาประสาฮัลโหลอันชิงชิงเกณฑ์ใช่ยังนอมเนียงมาแปดมาฮะก็ไม่ก็ไม่สมโตนะก็มารอไม่โอเคออกุนสายชิงชิงเตยสระมที่อันนี้สระสันเตยก็มรุขันหนึ่งไอชิมกระทาอันสิงบังเคยเนียงเกณฑ์หนึ่งสบายเจนเพลียมเพลียมโอนสระแต่นอมชิงชิงมาหลบป้าแบบนี้หนึ่งทัวชิงชิงมีสมเพียรเฮ็ดไอรอนเลือกบังเคยหลบป้าเนียงสบายเจนนะกรอยเปลได้ลูกสิงเตอร์กร้องโอนมาเมื่อกี้ก็จะเรื่องเติมเตอร์ให้แต่โอนมีสังเกตเคยปัญหาชิงชิงการตะทุนถอดที่เรื่องนี้เข้มดังไปทำเอาปีประปอนผิดซ้อมเนียงก็สัมเพียนกูม้ามันบันเจงตามเพี้ยสัมได้แต่สถานะเพี้ยเรียงกายนั่งบันเจงอย่าเคยกรุบย่างป้าระบอนิสเตอร์แต่สลับอาการระเนียงมันหนึ่งน้อให้นำเมียนเปลี่ยนครั้งเนียงอาจบังหันอารมณ์อวิชมิ้นตัวบองกระทาผู้ยิงกูตระเรือแต่เนื้อบอดติดเต้นอมนิ่งเตยจมุ้ยทั่วแบบนี้อาจช่วยสมรัลสมเปียร์ระบบเฉินเฉินบ้านเอาไว้ได้สำคัญนุ่งบองหนึ่งอ้นคือมือไทยนิ่งจมุ้ยคนนี้แต่สถานะเพียบอันซิงเป็นนิ่งมันแมนเป็นอีกเต้บองจังทาเนื้อปมุ้ยขายเตี้ยบองกระทาตรมเตยกระลาชนะลูกสิงอาจยังบานถูสบอยชันน่ะผู้ยิงนอมเฉินเฉินเตยฟังหลังมุนบนไอเต้เราได้เรื่องนี้ในทีนุสอัดนะชิ้นชิ้นอาจิสกี้นั่งทัวร์มนุษย์ประเลงดอกเป็นนุ่งเนียงนั่งสบายจัดให้ลูกสิงสลันชิ้นชิ้นนะบ้องเชื่อถ้าเก๋จะบาดเจ็บอยู่พร้อมเรื่องนี้
គេចូលទៅ15នាទីហើយឥឡូវគេចេញមកហើយក្លោមើលមិនធត់ទៀតប៉ណ្ណឹងចុះគេពិតជាទៅក្រុមហ៊ុនឡាននោះមែន UC ប្រើឈ្មោះខ្លាំងខ្លាយព័ត៌មានពួកគេយើងចាត់ការរួចទៅហើយមិនថាគេត្រូវប្រមាណដងនោះទេក៏គ្មានបច្ច័យនោះដែរនៅទីនេះមានព័ត៌មានអីទេមានមនុស្សកំពុងតាមខ្ញុំមហាក្សត្រយ៉ាងនេះនឹងអាមាត្យអ៊ូទំនងជាឲ្យមនុស្សតាមឯងចាំខ្ញុំនាំពួកគេដើរលេងមកជុំរងរាជបុត្រមេតខេងទេខ្ញុំគិតថាព្រះរាជបុត្រនិងព្រះមហាក្សត្រយ៉ាងនេះមានបញ្ហាបេះដូងមហាក្សត្រយ៉ាងនេះមានអំណាចធំជាងគេហើយចូលចិត្តប្រើអំណាចបើជាខ្ញុំវិញខ្ញុំនឹងកាត់ការចោលមិនទទួលស្គាល់នោះទេយ៉ាងម៉េចរកបានតម្រុយអីទីគ្មានទីមហាអូគ្មានទីម្ដាមឯងលេងទូរស័ព្ទទេប្រតិបត្តិការពួកយើងត្រូវបានទុកជាការសម្ងាត់ចាំបើធ្វើឲ្យបាយធ្លីអ្វីនោះខ្ញុំអត់ទេខ្ញុំដឹងថាពួកឯងនិងគូអេងឆេងមានក្រុមឆាតកំពុងឆាតរឿងអីម៉េចក៏ស្ងាត់ហើយគឺទើបឆាតមិននេះទេគូរីរីមានបញ្ហាល្បើសនិងវិន័យដូច្នេះហើយពួកយើងមិនចង់ឆាតជាមួយនឹងគេទេមែនហើយមិនតាន់ដល់ពេលទេមិនតាន់ដល់ពេលទេស្អីមិនតាន់ដល់ពេលណាគឺថាគេចង់បានន័យថាខែនេះមិនតាន់ដល់ខែតជាមិនតាន់ដល់ពេលញ៉ាំ hot pot ទេពួកយើងផ្ដោតលើក្តីក្របបាយអាស៊ីសិនមិនតាន់បានទៅញ៉ាំ hot pot ជាមួយនឹងគេទេបើម៉េចក្តីសំខាន់ជាងមិនហើយមិនហើយគូរីរីគេដូចជាចម្លែកណាគេដាក់ឈ្មោះក្រុមនេះថាយុបញាក់សាច់នៅបខំពួកយើងឲ្យចូលរួមក្រុមនេះទៀតម្ដាមថាតើមើលម្ដាមTCD បានរកឃើញដំរីនៅក្នុងទូរស័ព្ទឆែកភ្នំ TCD បានប្រមូលទិន្នន័យខលចូលមកវិញលេខនេះត្រូវបានលុបចោលកន្លះម៉ោងមុនដែលប៊ីងគូបានខំមកអ្នកស្រីប៊ីងគូមិនឲ្យពួកយើងដឹងថាឆែកភ្នំបានខលទៅលេខណាខ្លះប៊ីងគូប្រហែលជាប្រើទូរស័ព្ទនេះរកអ្នកពីក្រៅឆែកភ្នំមិនខានបើគេរកម្នាក់នេះឃើញមុនគេប្រហែលប្រើឱកាសនេះគម្រាមពួកយើងពូទី4នេះគឺលោកឈិនសួស្តីពូទី4អង្គុយចុះទៅហូបតែបន្តិចទៅណាអូខ្ញុំដឹងហើយលោកចង់មកជួលផ្ទះហ៎បាទពិតមែនហើយបើលោកមិនប្រកាន់ថាវាឆ្ងាយទេមានកន្លែងមួយដែលស័ក្តិសមអូចង់ទៅមើលដែរទេបានតើពូទី4ណានៅមិនទាន់មកដល់ទីណាក្រៃថាចង់បានកន្លែងស្កប់ស្កាត់នោះអីជិតដល់ហើយតំបន់នេះប្រើសម្រាប់បាញ់កភ្លើងតែត្រូវទុកចោលយូរណាស់មកហើយហើយចាំខ្ញុំចាក់សោឲ្យអរគុណលោកពូចឹងហើយឯងគឺ bingo មែនទេវៃដៃល្អមែនឆ្កែភ្នំប្រយ័ត្នយ៉ាងនេះឯងនៅតែអាចនៅចិត្តគេបានហើយធ្វើឲ្យគេស្លាប់ថែមទៀតលោកឈ្នះនៅពីក្រោយឆ្កែភ្នំឯងមកដើម្បីរកជើងទើបឯងស្លាប់ដោយរីករាយជប់សិនមេមជាការយកច្រឡំនឹងខ្ញុំហើយThank you.
ยืงยืงจะล้มเหลือไอ้เรื่องไอ้มาดามมนุษย์กรรมกรในธนีรุไทยขมีนาคือสงสัยที่บ้าเมียนมนุษย์กำปองแต่ละบังเรื่องชกายพนมเก้เป็นนี่ประหัตจะละครูนบัดให้กระมังช่อมกำปองแต่ชายเชยรู้กลายชกายพนมกลายนิทมเตะกอดจานมนุษย์จานน่าละครูนในตินนี้มันเติมแต่ชกายพนมไอ้มีนาเลยปีกายขนงถามมันเติร์ไอ้มีนวิงกู้กับท่าบานเป็นกูพญาที่ตั้งนี้อักยมช่ายไปตีนี่มือกิโลได้ชมเราขึ้นกลายชายพนมเฮยมามาในไอ้บ้านเฮยชมมินกิโลเอามาดามช่อมเทือบตะรือเมาขมินไอ้ตะตุ้ยที่เจมไตเตอร์นะสมัยนี้รบแต่ชุบีบานนะตีนี้สงบสัตว์ตายมือใครก็เหมือนเหมือนมาจับแต่กี้เทือบแต่สลับที่พเจ้านี่ดูจิบแต่ขมันชังแต่พเจ้านี่เหมือนพร้อมจะถลายซ้อนี่จะทิพย์ถลายดาเมาไก่พนมนังอาสานนรกครอบเพื่อกองทัพในเวียดนามกองเปิลโต้สเปียวตีดับปีในกองทัพตีใบโลกกระทะแนได้สำหรับกุนปลอดบอกจำจำรอครนไอ้เหมือนเคยไงมันท่าเมียนเรื่องไอ้จำหนังรอเกอไอ้เคยมันแน่นี่มีนำนายหนาเกียร์ทั่วไว้บ้านเชิญบอร์มินสิงห์ปลีกิดดังจึงแนสไรหายหนึ่งชมทิศนะไก่ลองขังเล็กในมนุษย์เชียงปรามปอนเนี้ยไอ้เลสก็กำลังจะแก่พนมหายขย่ำหนังอ้ายมนุษย์เมื่อชายเชตินนี่มันท่าไม่เรื่องไอ้ตี้มันเชื่อถ้าเราเกินมันเคยขย่ำชายไปตีนี่เต้มาดามบ้าช่องปราบมาดามจับคลุ้งช่องที่ปราบมาเกจิ่นน่ะนะกูจะสันเต้กมจ้องมาเล่นละบักนั่นมาดมนี่มีนออสิยูจรันนะตัวจิมีนสลับกับมันประกาศถ่ายรถรวยได้มาดามนอนเล่นชมปีดองแต่หายรู้จังจับตัวทอมเอนตี้ได้กับพลอยส์ซ้อขย่มมาดอตินิมุนบางช่วงมันปราบมาดามตีนุมาดามกระโดดตินี่มันคืนได้ก้มสมัยท่ารุกเอาไว้พิธีนิดบ้านไอซ้อบางช่วงรุกปลอมมาแน่นุไปที่มีนตะมวยกุดทุกการจะมวยชมนี่ยายม้ากี้กำปองฟ้าขณีฉันคู่แต่นึกใบคลุนกี้พิกฉันมานึกใบคลุนกี้หายนุจับคลุนฉันจ่อการใช้พนมก็ตุกฉันได้แต่ลึกนี่ตรึกปลาลงไปเช่นหันบางพิงฉันตีนุออกซิจูก็มาได้จับคลุนกี้บานได้ก็ทักฉันเชื่อถึงอ่อนนี่ลูกดังจันอย่างนี้ฉันคู่แต่นอนลูกเตะป๊อให้เล่นจมูกยืดยืดมันเชื่อถ้าลูกมันยัยตีจำมือตั้งชายพนุ่มสลับหายชมตรการในตินนี่แนสเรย์ชับตัวเองตั้งพวกเจนตัวเองชมอะไรลูกคอจัดดีThank you.
มินะคล้ายชิมุจเจนังกระบารึงคือดำไม่กาพึดนังดำไม่ชุดติดหัวจำนายแนบเซ็งชี้ยืมรถเอาไว้ได้ชิคลุนไอ้แต่พี่ปีบานนะจัดจ้าช่องมือไทยมีเสียในบ้านละอ้อใต้ละบองก็เตยประหยัดคลุนได้เอาแต่มามันเอ้ช่องมาบดอมให้เอาคืนให้ชิงเนี่ยมากระปุกหัดพรานเมติฮะไม่พนัยอ่านห้ามเตียดหายไว้ขณีเตียดหายยะคือชมจะจับเจ้านะมาจับเจ้าเอ๋อืมไอ้สมถุยจะเจ้าสลับเฮ้ยอดทีมาชมคือชื่อปลีชมจะจับเจ้าทมนะเออปิดแมนเน่อืมจอมชื่อปลีละอ่อแมนก็มาชื่อมนุษย์ละอ่อจับมนุษย์อักร้อยอ๋อก็มาชื่อมนุษย์ละอ่อแมนรอดไงกี่แทงๆสำนักทุยชื่อมนุษย์ละอ่อในจำปูมุกมาระบอกคีมันนั่งครูนายจิบ้านถ้าคีชิมนุลอ้อหรือมวยก็ชิมนุลอักระยืงยืนจะล้อมไอ้เรื่องไงชมเล่นชิบลิติดเฮ้ยมันจะมาทุบดักชมโดยทุบดักชิลิชีที่เป็นในลูกจังไปเชงชิมนุลปลิติดหายไปลีนไปนี่ก็ช่องสำหรับช่องได้ช่องมาตินี่ก็ช่องทุกการจะไม่ลุกไอ้มารกงอบหายจ้องทุกการติดเลยลูกไม่มีชื่อการลูกสักก็ตัวมือช่องมาตินี่แต่มาในไอ้ก็ถักช่องชุดเลยแต่ช่องมันชุดนี่บางช่องชุดแมนชายพนมก็มันปราบรักช่องได้ชายพนมก็ตกจัดไอ้ไปเติบก็เติร์สลับลื่นอย่างนี้การลูกชมได้ชื่อปลีถือขมิ้นจมเรือเป็นนึกชมบ้านไม้ปลีตัวช่องบอกคล้ายก็เหมือนบ้านเป็นนึกชมตรีการุกด้วยบ้านจรันตรีได้จมวิชาวทมให้ชมสนยาชมมิ้นไปยาวสำหรับลูกชินิกนะไอ้มิ้นเอาไว้มาบัญชีเอาชมชายสามวิบ้านทีธนาเลือดบอกชมเกี่ยแค่สนองการปุ่นสีหัวชมไอ้น้อมกอดมาในชีวิตจมวิลูกบ้านชมไอ้ซึบดำนังปลีปีกอดบ้านบาร์มีเรื่องสำคัญบอกปลีปู่จึงงี้สรุลในขนมการงี้ปู่จึงเกิดท่าปู่จึงหลงงงเลยเกิดท่าปู่จึงตระกายเนี่ยตกชัดจ่อชมมีเรื่องสำงัดปุ่นสีหัวขนมได้กอดมันฮิลิละใบเต้ปู่จึงในชีวิตนี้ในตีนี้ลูกไอ้บังบังกรุเปลบาร์มือเต้มันสรุลตีนู้สำหรับช่องมาช่ออย่าไม่ได้ลูกเมมชื่อก้าก็ไล่นี่มันนอนตีตุกเวียตีนี่หนึ่งเมียนพยอจะทายกรอยบ้าตาช่ำชีจาวหรือมึกช่ำชีปลิปีคลักช่ำซื้อแต่มันดังครูนไอ้สังสิงบาดไทยมุยลูกบันสดับสำเร็จนี่ช่วยปราบช่ำพองทักช่ำชีปลิหรือมึกช่ำชีจาวThank you.
มาดามชมสั้นอักชมสมตัวอาจารย์ลูกบ้านจบก็จำทายในซอยให้ตัวไปเจสกอลก็จำก็มันเตรเลิกเล่นได้ก็จำมันเยอะเยอะตีขานชุบนิจูมาให้นึกสปาคุมชมเชิงไงนึงเรียนชิมโตตามไปปีนัดเต้เพื่อเจพีซีกวยทนตรนนะเจจิมโตเติบสบายคลาก็จำเรียนปิดไปใครให้เมื่อเติบสบายจนการยินนะประกาศให้ไตเจ้าก็จำแต่เฟอร์กาไฮเอาคุณไฮไฮใครกำชมจังตีอ๋อคุณลูกประเทียนว้าลอยลอยเหมือนเทนอ๋อหล่อจึงลูกมุนรอตะกายสับเพร่อยกับเพลิงกงตาอ้อยเทจำใจสันมือกำเพลิงก็จะมันจังบานเตก็จำจำบานตุลซับสมันเตเฟอร์เจอร์บลิ้งไม่จะจังลอยตุลซับบลิ้งนี่เองใช่ไหมไอ้ก็จะมันเตมาใครมนตรเกย์บันจำกับบาลไฮไอ้เล่นเนื้อไอ้บันกำเพลิงตรังตีอ๋อจำแม่นจำเนียนบันกำเพลิงหลกซิงแล้วอ้อเชียงเนี่ยดำเนินเวทจะเวทกรบพองนู่นมาปีนี้มันตอนบานคืนอาซิงคือเชี่ยวบริลบใบชมูเนน่าเนน่าก็เกย์สกอตได้เนื้อมีเรื่องมุ่ยเทียนอาเวทจะเวทชมมันกรบโดยจีนิงถาทีมันประกายประยัดโดยจียูซีเนียงทีเพื่อจียูซีได้สมบัติสละมุ่ยกับขมิ้นได้จำประกายประยัดเอการเงินในลำโอทานขจำเวทแต่สลับแต่ให้เกิดขจำคำปรังเถื่อกาถนัดเลือเป็นจัดแต่ปรดขจำตัวนายเซิงถนัดเลือเลือกบ้านยังไงเนน่าคิสตรายรบานเลือกมาดามวินจักชมจุนปอนิ่งสำนางล้อชมทรอมิ้นปอดไปสาดให้กรอนตาในใจต่อมอนก็เติร์ดไปจุนมาบรรทุกกับเพื่อนไอ้นี่จะใส่แต่เตี้ยนเติร์ดถึงเยี่ยมเลยบรรทุกสไปมันขันทีจังจำเบอร์ไต้เอ๊ะไอ้มาจำจำมันยังก็ถอดวิดีโอบางแห่งการกำตรดสิงเซ่ลอนท่าเอ๊ะต่อข้างนี้มาเลยน้องคนนี้ถอดวิดีโอหรือตัดจัดสิงเซ่มาฉับแล้วเจ้ากูนะบรรทุกกับเพลิงกอมตรอยข้างสังกันก็โดยขณีสู้ๆแล้วลูกซิงผู้เชิงกูตาในใจท่าลูกซิงนั่งฉับบานตะจูมกุ้งโอเคมวยปีไปส้มไอ้ลูกซิงฉับบานตะจูมกุ้งเย้เย้ออกคนต่างออกขณีชมหนังแปลงแปลง
អរគុណហើយម្ដាមធីណាប្រាប់ថាលោកនេះចង់ជួបម្ដាមក្រុមប្រឹក្សាឆាយមកដល់ហើយណេគូតែមកដល់ហើយម្ដាមមិនខកទៅគាត់មុនទេខកតែគេធ្វើអីទៅរឿងសឹងសិញចូល ICU តាមែនទីរបាយការណ៍សឹងសិញបានចេញរួចទៅហើយគេជាប់ផ្ទះបាញ់កំភ្លើងនឹងរាងកាយហើយរបាយការណ៍គឺនៅលើមនុស្សជាច្រើនក៏គាំទ្រគេមកវិញដែរត្រីទីអញ្ចឹងហេតុអីមិនយកកៅអីខ្ញុំទៅម្ដងទៅអ្នកណាជាមេនៅ ICU គេឬខ្ញុំអត់បានការសុំទោសម្ដាមក្រុមប្រឹក្សាឆយអូមកដល់ហើយសួស្ដីសួស្ដីគណៈកម្មការឯកជនភាពបានយល់ព្រមហើយពួកគេយល់ព្រមឲ្យដាក់កាមេរ៉ានៅទីនេះអូតែអ្នកស្រីមិនអាចដាក់តាមតែចិត្តបានទេម្ចាស់អាគារមួយចំនួននឹងមិនសុខចិត្តចង់ថាមិនបានទេអូខ្ញុំគ្រាន់តែនិយាយតំណាងឲ្យប្រជាជនលោកក៏ជាសមាជិកម្នាក់របស់ប៉ូលីសដែរលោកចំណាយពេលប្រមាណអនុម័តឯកសារនឹងការដេញថ្លៃក្រុមប្រឹក្សាបានបែងចែកថវិកាពី40ម៉ឺនទៅ 1.7 លានកាមេរ៉ាផ្ដល់ឲ្យ4គ្រឿងមិនគ្រប់ទេពួកយើងត្រូវការប្របីរឿងសំអាតកម្រិតច្បាស់គ្មានកាមេរ៉ាចាប់ជាល្មើសយ៉ាងម៉េចលោកនៅតែមិនព្រមឲ្យនឹងអូពេររហូត5ខែហើយជុំវិញនេះនៅគ្មានកាមេរ៉ាដដែលនេះដែលលោកថានឹងផ្ដល់កាមេរ៉ាឲ្យខ្ញុំបាទប្រជាជនមិនហ៊ានចេញក្រៅហំកងអារិសាភិសន្តិសុខដែរទេដល់ពេលនោះលោកទទួលខុសត្រូវទេម្ដាមិនស្រួលខ្លួនទេឧបករណ៍ស្រូបសម្លេងនេះវារំខានទៅជារបស់ខ្ញុំខ្លាំងណាស់វាធ្វើឲ្យខ្ញុំឈឺក្បាលមិនស្ទើរទេម្ដាមអ្នកស្រីបកកែបែនហ៊ានមិនអើពើនឹងលោកលីថែមទាំងបញ្ចូលរូបប្រជុំទៀតពិតជាក្លាហានដាស់លោកកុំយល់ច្រឡំលើខ្ញុំអីខ្ញុំមិនមកទីនេះជួបលោកទេស្រីម្នាក់នៅមុខធនាគារខោខបយអាចបង្កងឲ្យនាងចេញទៅ PC 38469ចេញទៅសុំទោសលោកនាយលោកបកកែមែនបាទដំណឹងលឿនយ៉ាងនេះខ្ញុំបានចុះសិបជាមួយផ្នែកស៊ើបការប្រមតន់ខ្ញុំត្រូវបញ្ជូនមកទីនេះដើម្បីស្វាគមន៍លោកអនុប្រធានមន្ត្រីទាំងនោះវឹកហាត់បានល្អណាស់អ្នកស្រីច្បាស់ជាពេញចិត្តពិតមែនទេសាប្រ3477ចេញទៅសុំទូលោកនេះអេពួកគេល្អអន់ម្លេះក៏បង្ហាញពេលខ្ញុំអីហេឈប់សិនបើខ្ញុំនោះមក3នាក់ជនទី3អ្នកស្រីមិនទាន់ឃើញទេនៅពេលពួកយើងបាត់ចូលទៅផ្លូវរំក្រំដីខ្ញុំកំពុងធ្វើអីរមូលហេតបញ្ជាក់ថាម្នាក់នេះខកបាត់បញ្ញត្តិមួយចំនួនដេញគេចេញទៅខ្ញុំដឹងថាគួរធ្វើយ៉ាងម៉េចជាមួយនឹងប៊ីហ្គោក៏តែស្រីធ្វើចឹកដែរខ្ញុំបានគិតពីវានៅពេលដែលបង្រៀនថាអ្នកទាំងពីរតេតតោកអីនឹងគ្នាឥឡូវអ្នកស្រីត្រូវការយូស៊ីព្រោះចង់ឲ្យគេជួយស៊ើបប៊ីហ្គោចាប់បាច់អីអមក៏ចាប់បាច់ធ្វើឲ្យខ្ញុំពិបាកខ្លាំងម្ល៉េះពួកយើងជីកទូកតែមួយអ្វីដែលសំខាន់នោះអ្នកស្រីដឹងច្បាស់ហើយគឺសឹងស៊ីងស្នងការរៀបចំឲ្យគេធ្វើប៉ូលីសជួបមុខវិញហើយអីអ្នកស្រីចេញបាត់ឲ្យគេចូល ICU អ្នកស្រីប្រឆាំងនឹងលោកស្នងការបានការអីទៅសឹងស៊ីងក៏មិនល្ងង់ដែរបើថាគេនៅក្នុងក្រុមណាក៏គេប្រឹងប្រែងធ្វើការដែរបើអ្នកស្រីបានគេជាកូនចៅដាហឺកូនសម្បត្តិបានទៅអ្នកស្រីគេទទួលខុសត្រូវអាចារ្យមកគ្នានៅទីនេះលោកសិញខ្ញុំត្រូវបញ្ជូនមក ICU នេះជាថ្ងៃដំបូងរបស់ខ្ញុំ
นี่ปุกไก่แมนมันได้บันทึกภายในนี้จับน้ำกันในไอซียูแต่มาดองยิงจะได้กู้หนึ่งคืนเอ้ลูกซินในกรมเอได้แมนเฮ้ยมาดามมันชูจัดเข้มตีเข้มกับชงอลได้บ่าชงอลไม่ก็มันซัวมาดามลูกอูมาดามลูกอูสมตัวมาดามเข้มมันจะการจำลายตีเข้มมาตีนี่ไปยุดดามไปบำบัดก็ได้ลูกมันจะไม่ไปยุดที่คือปลาคู่กับบ่าวิธีลูกลึกมุนเป็นหนึ่งทัวร์ไอ้ลูกทราบแต่ให้นะจำเข้มไอ้จำลายลูกจ้ะเข้มไอ้ไอ้เจ้ามาตีนี่ไอ้ตรายใต้กระรุกเข้มระบายการเข้มมือรุ่ยให้เมียนยศนำมาตียูมองมาดามICU มันโดยเฉพาะกรรมการสังกัดกรุบเรื่องกระไดสัตว์กระไดทมบ้านโจลมันประกอบถ้าบ้านเจนตีไอ้ตรอมบ้านตี Yes madam นิ่งตรอมบ้านตีจะมาจะบ้านให้ madam นี่เจ็บพนมเปล่าโฟกัสบรรจัดสับตะแกรงในเย็นนุ๊กตึงนี้จะจุนสงสัยไปเจาะพิกรรมอะไรวิศวกรรมอิเล็กทรอนิกส์สาขาจมูกศาสตราจารย์ภายในวิศวกรรมปอดดมินปุ๋ยยืงบัตรบังการประปอนสำกอลมกเวพีจมูกคอมพิวเตอร์เมย์ปุ๋ยยืงร้อนต้นในระบบปุ๋ยเก๋นั่งบังฮันในเลือกคอมพิวเตอร์กล้องรามุ้ยมีมนุษย์เชี่ยมาภัยปอนเนี่ยฉลองการเตรียมเป้กันละเมาส์กล้องราแตงอ้อมีมนุษย์มาภัยเมินเนี่ยขนมนุ๊กมนุษย์หกสิบเพริ่ยเยอะบรรจัดอัตสัญญาณบ้านแน่จะจะสร้างหนึ่งแน่จุ่มนิ่งค้างอุกกาตจนไปพิรุธหายจนสงสัยกุรุณ์ในกบ่ายนี้รู้ใจสำเร็จรุ่งคันระยะปีจูบังก้อนมีนหึงซาประชังหนึ่งสังกุมตามการพินัดขึ้นยังเราเคยมนุษย์ใบป้อนมารอยเนี่ยผู้คิดกิมินกลุ่มนุสัตว์ท่านนึกน้องมันชี้คลอมมือกรุ๊ปนี้กับปงตามรุกมันแทนไอ้ชูได้ที่ในเราทวีปบ้านฉันได้มันลังผู้จึงบางใช้กำลังปีค้างเอ็นบีนั่งพนักเซ็นทิศน้ำใบพินัดกามราสวัสดิ์เพียบเป็นมาพิบุญเมาหนึ่งสู้จำไล่แน่นึกน้องอากีจังไหมมิ้นกำหนดไอ้ตีมาดามจะละเมอปลาอาซิดมะทองเทนขจำทายกูจะตามตือดามวยนี่นิ้งมิ้นดังถัดไงกาดฮัดอาซิดมะนี่ตรายหลุดเจนอ้อมมาป้อนประมวยรอยดอปได้ตีขนมหมกค้ากับใบหมื่นดอปนิ้งแต่เราเคยได้ตียังน่าตรายแต่ซามันแม้นขจำมันฟื้นตีบาดเจ็บสงสัยติงตึกอาซิดมุนหมวยค้าหรือปีค้านิ้งแต่เสพยังไหมนิ้งเคยสลับหายขจำดักมโนปรำใบรอยเน็ตฟื้นเรื่องกระดิ่งนี้แต่งยุบแต่งไงไอ้ทุสไอ้บานติดเต้ฉันไม่ชอบกิจเจนมาบ่เกมินจมือไปช่างสังคมแมนมาดามจมรุ่นกิจจะสาธารณะยุ่งยงเก็บประพฤติออกกระตักกรรมมาดองติดเต้เวทีมวยนี้ขจมบานกระตั้งปิดไงดำบงบ่าจนละเมื่อประพฤติตัวมาดองติดยังไอ้ดังปิดหัดพาร์นั่งระเบียบระบอกเก้พลอยตีกันไล่นั่งเปไปเลี้ยแต่ประชิดจนนั่งเมียนห้านิพัยมาดองติดเวทีนี้ปราบมันบานตียื่นกำปองดำล้างประปอนใกล้ระนอบเรื่องมวยยื่นไอ้เถื่อบ้านนี่จิกได้กรอบใบอาซิดจับตั้งปิดไงในเต้ขย่มตะการกรมนามวยประจำการในกระไรการไทยคล้อมมือมาภัยบนม้ามขนมมวยสับปะด้ากรมเอ๋จัดการเรื่องนี้ผู้ยื่นตะคล้อมมือดำบนคางลื้อในอยากกินนี้ตะบ่มใบกรมเจ็บปีคล้อมมือมาภัยบนม้ามจำนายเนี่ยในซ้อยิ้มในเลือดเพลย์ซินซ่าเยี่ยงสำรันเตยซันเตยในเจเปลอบอมพอดได้ตรายำนมเอทัดในห้างโฮเกไกเพลย์ขามกนี้กดกำปองเถื่อบัดบังห้างโอเคซันเตอร์ขจำโซคาเปลปีมังขจำในส่วนมาดองตีดไอหนึ่งเมียนโอเคโอเคยิ้มมันต่อเตยพนักบอกกันเลี้ยงในช่องกระดาษอ่ะเกี่ยตั้งปีนี้ซินซ่าขจำกระทำเมียนกำหอมมวยกำหอตรงนะดึงเอาคณีกัดมือไตได้อ้ายไปลิคลอมมือระยะไปมาภัยบนเมาส์บ้านขจำจะเจริญมือขจำมันบางแห่งครุ่นตีตรายตีก็ตรายได้ประชีชนนั่งสวัสดิ์เพียบมาภัยบนเมาส์เขาให้เจ้าอาเกียมวยนี่ให้มือนี่วิ่งนั่งจับนัดพลอยตัวตรงนี้วิ่งกลายนี่ปุ๋ยยืมมือมันเคยตีจำใบบอกกรอบใบในกลายมนุษย์ฉันเข้าเปียกันด้านตรายเปียกันด้านเกมันบ้านเมาดำใบประพฤติเอากระตกรรมตีเนี่ยจุ่มนี้ปราบท้าเกย์อันอย่างรู้ในตีนี้เกย์ประพฤติบอดละมือในตะกันไล่ได้สกอลกรมปรึกษาสังกัดปราบเนกสายถาปลิกคว้ากำลังจับจนละมือป้อนดำเมียนมวยนี้อาจเพื่อเอาจนละมือมีสกรรมอับเพียบตีนเต
ติบช่องพระมาดามอ้อยปุ่งเรื่องกำลังดักคล้อมมือดับบอลนี่อัดตังตังช่วยปิดเส้นเนอร์อากีจ้าได้เชื่อสำนองมีนเพียบอะไรเงี้ยหรือไงอาซิงมันนี่มีนการถมแดดตึกอาซิดปีดอบมร้อยไม้ปีกลายจ้าแนนต้องที่ทุกกาต้องเอาคืนทุกกานี่มาตามระยะจำง่ายในการถมแดดหนึ่งการสายตึกอาซิดช่องเชื่อถ้าจนละมือกุบปีเลอร์เกียร์นี่เต้กับพวกคือเสียงคืนนี้ในการในหลังมุนวิอาจจะจอนเลือหรือก็ดับโบลากีกลายรถบานระบายก้าผู้ยืงนั่งมาจุนวิ้วแต่อ้อยมาดำพริมโอเคบ้านเมียนดำดังอะไรบันทันเตะเต้ามักช่องไหนยศมาดำมาดำบ้านดำดังถ่าซีอีหนึ่งมือในไทยใส่เรื่องแบบนี้ตุกอ้อยจิ๋มลอยก้านั่งในโยประเด็บบัตรบรรยุลปีกาวัตนาพิบในก้าเสบอังเกตนี้และเมียนเตียนลูกสนองการนั่งชอบสู้ศกตุกจุนรวงครูหาอย่างไม่ก็จะมาเหม็นครูเป็ดหรือลูกเชียนเต้ปรับลูกเชียนเต้เกจจะจัดแอบออกนะมาดามบ่าวมิ้นเกย์ไปช่วยมันต้อนทุกตัวเนี่ยช่างมือกระมปรึกษาชอยกระมปุ้งแทบบังพลิกกระปิดกองควาไอ้บันไดเกย์เต้ในใจไอ้ก้อนในใจเต้สำคัญคือจับจนละมือเยสมาดามมาดามช่องปีนัดอากีนี่ฮะช่างปรับจะมาเหมือนมันจะการถวิตามใต้กระไดปีนี้เสียงนี้ตั้งปีเลิกทุกสกรรมอภิมในกลายมิ้นมนุษย์ชันกลายการหายจมง่ายมาร้อยมันปีนี้ปีเลิกประสิทธิ์ไปร้อยห้าสิบมิลลิลิตรครบอย่างเช่นปีดอปแบรนด์ทองทินยึดตัวซาได้ปลาคือโดยคะแนนหนึ่งหลึกมุนกูตาชีมนุษย์แต่มุ้ยตาจำไรนะฮัดไอ้ปลาเปรย์ปรำคายเติบเทวศกรรมมาเพียบมาดองตีแกดังเยี่ยมเลี้ยงกรอบใบแอซิดเติบเทวศกรรมมาเพียบไอ้บ้านมุนเยิงมันอายตีกรมประสาช้อยเติบท่าปองเรื่องกำลังปุ่นลิมันบ้านในเย็บดูกรอบใบแอซิดตีจำกระทำมีมันแอคขึ้นจำนำปุ่ยเยิงเทวเบียมินพอตาตีมามันดังกำจัดที่ดังถัดทุบบ้านนี้ไอ้ปลาปอตีมามาได้มันเย็บเติบปลาปอก่อนจากดึกจำกรอนตาจิกาสั้นน้ำมันอาจารย์ตาหมัดด้ามหมัดบ้านในใจตีหมัดด้ามกัดดึกจำตาตีก็จะมันปะได้สั้นลัดแต่เพียบนามวยตีแต่ก็จะมันสั้นน้ำมันไล่คือเมื่อเลิกพอตั้งจำพวกการเยี่ยมก้ามตระก้าประมาณนี้ดอกประมุ่ยเนี่ยเยี่ยมปีเวนโอเคก็จำไอ้คนหนึ่งดอกเตียงอ้อมร้อยหกสิบเนี่ยก็จำตระก้าปลีเยี่ยมกรุบกันไล่กรุบอากีเตียงดำบนนั่งจันดาลังจ๊อกลมลิดดับจำเพี้ยนตรมีนไปลิมันเนี้ยขจำประกุลานไอบุญเครื่องขจำมันตรการเนี่ยนักกบตึกอาศิติดหนุกตีใต้ไปลิกันแต่จานจนละมือกันแต่จองไปช่างคลั่งมาดามทเวบามนี้กินหนึ่งประตูกลายทเวสกรรมมาพิมดอนไปนู้มีนแต่ปรำปีดับบอลทำไมจึงบ้างมาเพย์บุญเมาส์โบกนึงดับบอลทำไมจึงมันดอนซ้อนมาเพย์ปรำกันหลายจะห้านิเพย์มันแม่นเรื่องไอ้ตีก็ตีนี้สวัสดิ์เพียบหรืออัดบานให้มีแต่นักสังไซเรียกามาขจำพิม yes มาดามนี่ได้แต่ได้มาเลื่อนอย่างนี้มือคืนไอ้ตีใครมนุษย์ขจำปรับโลกนะบ้านขจำจะจนละเมอขจำนำมากระลังการหันมาดองตีดดาบใบเมื่อท่านเนี่ยน่าคลายขจำคลาดปลิ้นน้องขณีมาจิจรันแต่จับขจำเหมือนบ้านเกิดเมื่อให้ปนนะนี่ทรมหายอ่ะเมลันปลิ้นปีเกลืองนั่งปลิ้นประมาณเนี่ยด้วยจะมาให้อันนี้เอ็กดับใบประเภทกรุธนาตีมวยตารางมวยนี่ขจำทวีปีครุนเองมีมนุษย์ใบป้อนมารอยเนี่ยในเชิงขนมปังฟูขจำชายเฟซบุ๊กปุ๊กเคยให้มวยจำนวนในเจ็ดล้านเคยหาตัวกระกระด้วยเจลันบอกเพลิงแช่เรื่องกวีเดอกรุมฮันตรายมนุษย์ประเภทนี้ประหารเจมิเอนซิมโฟโรพิลาเมียนกาสมัยเลือกรุมฮันตรายกลายปีบัญชีชมวนี้ในเมียนปีป้อนเนี่ยตีดให้เกย์เจมิเนตในขนมนี้ดังเรื่องจรันแมนดักตาจ้างมาเรียนขจมการหันพลิมกับมังหันคลุนพลิมเซนเซอร์เรามนุษย์ตัวสู้จำลายเกตีอาอินสิจางดอนไปทุกกาเฮยจะเหนียวต้อง
难逃被内心的黑暗隧道醒，难忘梦里边那迷阵，像铁钹般坚忍，像刚强又狠，永远不说我很伤心，未了解如何能治好这伤势，任雨逝，前尘已结疤，有后遗。住过那些谷底，但从前梦想仍未枯萎。谁亦怕痛，亦会有一些人破例。从头至爱，钢铁有泪，不准缺堤。沉重记忆，面上没痕迹，再别提。柔弱的